హాజరైనటువంటి అందరికీ నమస్కారం. మా కవిత శీర్షిక పేరు విలంబ యానము. ఏ విలంబి నీకు విధనారదు ప్రమాద ఘడియ పలు విలంబన కృత్యాలరాలుదనగా సత్వర పరిష్కాంతవకు ప్రతి ఉగాది నాడు నుతి నది కలబోసి స్వాగతించు నిన్ను సర్వజనులు కొత్త జనము కోరి కోకెలు జనచేసి కార్యభరత వైపు కనులు మూసి మరి నింపరే నీట మధుర ఫలమును జిహ్వాభిరుచి నిలిపు చేవగలిగి కనిపింపరే చోటు కమ్మంతాములు మరించెడు గట్టి గుల్బలతలు వినిపింపరే పూట వీరుల విందైన తేటి ఝంకారాల నీటు పాట తులకింపరే తోట తులవేని చిగురుల ప్రకృతి దృశ్యాల సంపన్న గణిమ పంచమందిల రాజనీక వ్రతము లేదు దైహికారోగ్యవార్క సంగీర్తి లేదు జానపద కళాకేడుల జాడలేదు తెలుపుమా నీరు రాజ ఉద్దేశ్యమేమి తిన్నగా రూపు మార్చుకొని తీర్పును సంగుక జాహినేతనా ఎన్ని యుగాలు ఇప్పటికి ఏగనో అందున ఒక్కటేని ఆ పన్నుల రంగ గెలిచి వెనువంతల డుంజగదాడునే ఇకేముందరి గర్వకారణము భక్తుల మాధురి నిన్ను దేల్చగను కమలామోదము శూన్యం సుమన సుఖవాక్యలీల శూన్యము సంక్రమణము శూన్యము ప్రమదోద్యమనమ్మును శూన్యమయ్యతాస్థితులను జ్ఞాన ప్రగతి సోపానముగా నిన్ను శాస్త్రజ్ఞులు ఊహించి సాగిలంగా సంస్కృతి సంపన్న సౌలభ్యమని నిన్ను పంచాంగకర్తలు పలుకుతుండ దార్శనిక ధ్యేయ ధర్మ సింధుక నిన్ను దీపాధిపత్యల్ల ప్రియము రూప ఆదర్శ సంప్రదాయాయమని నిన్ను క్రాంతదర్శులు కవితగల్ల కలసి జీవించుటన్నది కానదాక ఉన్నది అన్యులకి చెడుసులేక మనిషి ఎదుట మాట్లాడగా మనసు పోక పండుగల భావము ఒక మూల పండుకొని ప్రకృతి సంపద మన పాడి పరమపదము దారి కాపాడిన తనాడు దారబుద్ధి నేడు లఘుమధు అర్థాన్ని నిలువరించి వికృతులై కవరించి విశ్వహితము పంచభూతాలు దుప్పిట పట్టమించ భూమి వీటలు వారి నీరు పుట్టగయ్యే గాలి ఆడరు వెలుతురు కానరాడు మానవుడు దీర్ఘ నిద్రను పొందుటయ్యే మాయబజారుల మలిగి మలిదులై పరదేశ ధనముకై పాపులాడి మొదటికే మోసము పొంది దిందుబడిని పరదేశ విద్యపై భవతు చెంది ఆత్మాభిమానమునంది సొమ్మసిరి పరదేశ వృత్తిపై మరుదుకోని